ঈদর বাদে শক্ত লকডাউনর পয়লা দিন সিলেটর রাস্তাঘাটো মানুষ আর গাড়ি ঘোড়া খুব কম আছিল। টাউনর বিজি রোড হকল আছিল প্রায় খালি। খুব একটা দরকার না অইলে কেউ বাসা বাড়ি থাকি বারইছইন না। টাউনো হামাইবার মূল রাস্তা আর অইন্য রাস্তা অকলর পয়েন্টে পয়েন্টে চেকপোস্ট বওয়াইলছিল পুলিশে। রাস্তাত বার অওয়া গাড়ি ঘোড়া আটকাইয়া ঘর থাকি বারনির কারণ জিগার ফুছার করছইন তারা। এর লগে মোটরসাইকেল আর গাড়ি ঘোড়ার কাগজও চেক করছে পুলিশে। কাগজ ছাড়া পাইলে গাড়ি আর মোটরসাইকেলরে জরিমানা করছে ট্রাফিক পুলিশে। কেউ আন্দু ঘর থাকি বারইলে তানরেও জরিমানা করা অইছে। হারাদিন পুলিশ, র‍্যাব আর আর্মিয়ে চক্কর দিছে। ঈদর বাদে শক্ত লকডাউনো টাউনো দরকারি জিনিসপত্র, ফার্মেসি আর জরুরি সেবার প্রতিষ্ঠান ছাড়া সব জাতর দোকানপাট আর মার্কেট বন্ধ আছিল। দরকারি জিনিসপত্রর দোকান খোলা থাকলেও ইতাত কাস্টমার আছলা খুব কম। টাউনর রাস্তাত অইন্য দিন থাকি রিক্সা কম আছিল। সিলেট থাকি কুনু জাতর বাস গাড়িও ছাড়া অইছে না, যে কারণে ঈদর ছুটি কাটাইয়া বাড়িত আওয়া মানুষ অকল খুব বিপদো পড়ছিলা। একদিন অইলে ব্যবসা, 4 দিন অয় না। মালিকে কয় বাড়িত যাও, ঘুরতে বাচ্চা কাচ্চা লইয়া যাইমু কই, খানি খুড়াও পাই না, কুনু সাহায্যও পাই না। তো আছি কষ্ট মষ্ট করি চলি সব সময়। এক নাই কাম কাজ, এক নাই ব্যবসা বাণিজ্য, খুব কষ্ট করি চলরাম আমরা। তারপরেও যদি করোনা যদি বিপদ থাকি একটা আদায় অয়, তে মনো করউক্কা জনগণর বালা। তো আমি বুড়া বয়সে রিক্সা চালাই, আমি ই বয়সে রিক্সা চালাইতাম নি, আপনারা কউক্কা। আমার আর্থিক অবস্থা খারাপ, গতিকে তো রিক্সা চালাই। অউ বার অইছি 20-50 টেকা রুজি করছি। বুঝলেন, সংসার খরচ লাগে আমার 500-1000 টেকা। ইতা টেকায় আমার সংসার চলে নি, কউক্কা আপনারা।